บ่าเดี่ยวมันก็เถิง มันก็เถิงเวลา ขอสู่มอบสู่มา ศรัทธาปี้น้อง ตึงญิงตึงใจ๋มากิ๋นบ้านตานต้อม ตึงปี้ตึงน้องอย่าปากั๋นมาหลาย ต๋าวันค่ำลงมาแล้ว ต๋าวันกาบแก้วสู่มาปี้น้องญิงใจ๋ใน เจ้าแม่น้อง ลางเตื้อจ้างซอเฮาว่าเป๋นกำหยา บ เจ้า สู่มอบสู่มานะเจ้า แต๊พ่องเล่นพ่องนะเจ้า เฮาอยากขอสู่มากะศรัทธาตังหลาย ตึงญิงตึงจายปวงชนหมู่มาก อย่าได้เป๋นกรรม อย่าได้เป๋นบาป มาติดมาปานจ้างซอละอ่อน แต่กาขอยกมือไหว้ ขอไปมือสา ขอสู่มอบสู่มา ตึงน้องตึงปี้ จะขอสู่มอบ ล้วนขอสู่มา ปี้น้องเอาอาปากั๋นมาวันนี้ กระผมกำได้บ่ดีบ่งามอย่างใดขอกราบสู่มาอภัยกั๋นไว้ตวยนะครับเน้อ จะขอสู่มาตึงเจ้าน้องเจ้าปี้ ตี้เฮาว่าตะกี้ขออโหสิกรรม ซ้ำเตื้อกำซอมันผะเลิดเพิดพลาด พดออกปากก็เป๋นกำบ่งาม สละอี สละโอย สละออย สละอำ เตื้อกำบ่งามมามันได้ลันออกปาก กระผมขอกราบสู่มาอภัยกั๋นไว้ก่อนนะครับเน้อ สำหรับทีมงานศิลปินจ้างซอเฮาในวันนี้นะครับผม จะขอสู่มอบกะลวดขอสู่มา เสื้อวัดเสื้อวาแผวท่านเจ้าอาวาส มือ 10 นิ้วจะขอยกมือกราบเจ้าเก่าเจ้าภาพและศรัทธาตึงหมู่ แถมกำอย่าได้เป๋นเวร อย่าได้เป๋นกรรม มาติดต๋ามนำจ้างซอละอ่อน จะขอสู่มอบและขอสู่มา ต้านเจ้าครูบาเจ้าอาวาสเก่า ไม่มีครูบาดงชัยเป๋นเจ้าอาวาสเก่า จ้างซอลูกเต้าอย่าขอยกมือสาบ ก่อนตี้เฮาอย่ายั้งเฮาอย่าเลิก ต๋นบุญต๋นประเสริฐจะขออาราธนาในเจ้าแม่นา ต้านเจ้าครูบา ต้านเจ้าอาวาส ตี้ได้นามมาก่อนจื้อว่าครูบาดวงชัย เป๋นลูกป้อจันกับแม่ติ๊บนวลแก้ว ต๋ามประวัติเปิ้นเขียนหื้อมาแล้ว ปี้น้องมียายอยู่เน้อ แถมกำมีตึงเอาแก้ว เอาใจ๋ เอาพุทธ และเอาล่ามาแถมนึ่งเน้อ ก็ปารมีเปิ้นมีนักมีหนา เปิ้นสร้างวัดสร้างวาอะหยังมาใหญ่เจ้นลำ กระผมต้านครูบาดงชัยนะครับเนาะ เป๋นต๋นบุญต๋นโปรดเมตต๋าหื้อกับปี้น้องบ้านเฮานะครับผม เป๋นลูกศิษย์ลูกหาครูบาเขาปี๋แถมซ้ำ ใจ๋ตึงบ่กำตรงในนักหนา ครูบาเปิ้นก็ยังหนุ่ม ศรัทธาตังลุ่มเปิ้นได้เอิ้นบอกมา เปิ้นสร้างวัดสร้างวา ศรัทธาแต่หนาเปิ้นก็มีมาก ครับผม ต้านครูบาดงชัยนะครับเนาะ เจ้าอาวาสสำนักสงฆ์ชยมังคลารามบ้านเฮา ชยทิถีวันดีสีใส ต้านครูบาดงชัยเจ้าจะยกมือกราบ คณะศรัทธาเปิ้นก็ฮ้องมีมาก ปารมีต้านก็ตึงกว้างใหญ่ แต่กาผ่อเปิ้นสร้างวัด ผ่อเปิ้นสร้างวา มันตึงม่วนตึงหนากว้างขวางล้ำเจ้น 10 นิ้วอย่ายกมือสา ตั้งต้านครูบาดงชัยก่อนแล้ว เจ้า ลูกป้อจันแม่ติ๊บนามสกุลนวลแก้ว อู้กั๋นแล้วบ่หื้อได้มอง เปิ้นไปอยู่วัดสันโป่งต๋อนอายุ 12 อ้ายอย่าบอกแน่นอนนาใน เจ้าแม่นุงเอาไปฝากตุ๊ลุงครูบาสันโป่ง อายุ 12 ได้ไปเล่าเรียนศึกษา วิชาปัญญาหมดมาตึงโลง ตุ๊ลุงเปียเปิ้นอยู่วัดสันโป่ง ได้ดูแลครูบาเฮาเน้อ แถมกำได้หื้อได้ฮับก๋านศึกษา วิชาปัญญาเป๋นคนดีคนเก่ง ก็ตุ๊ลุงเปียตี้เปิ้นได้เมตต๋า เพราะว่าต้านครูบาเป๋นคนดีเจ้นลำ ครับผม อายุ 12 ต้านครูบานะครับเนาะ ดงชัย เปิ้นได้ไปอยู่กับตุ๊ลุงเปียตี้วัดสันโป่งนะครับผม เอามาอยู่วัดได้ตวยจุ้มตวยกำ เป๋นคนดีเจ้นลำ ครูบานี่นา เป๋นคนว่านอน เป๋นคนสอนง่าย ปายบ่ปอมีผญาปัญญาหนอ เจ้าแม่นา ร่ำเรียนวิชาอันใดเปิ้นก็เก่ง ต้านเปิ้นก็ได้ส่งไปศึกษา เรียนวิชามันบ่ใจ้ของเล่น ฮ่ำเฮียนอันใดเปิ้นตึงละบ่เว้น ครูบาเปิ้นเก่งก็ปัญญาเปิ้นหม้อ นางใน ต้านครูบาเปียเปิ้นก็เลยมีใจ๋ส่งไปเฮียนเจียงใหม่ จบมาแล้วเน่อ ส่งไปเฮียนเจียงใหม่ ตี้วัดเจ็ดยอด ความฮู้ตลอด ก้อยบอกเอาไว้ เจ้า ไปอยู่วัดเจ็ดยอด จังหวัดเจียงใหม่ จ๋นอายุได้ 21 ปี๋ กำนั้นต้านก็ปิ๊กมาเป๊ก จึงได้สำเร็จเป๋นครูบาต๋นนี้นาย แม่นดมาอุปสมบทตี้วัดสันโป่ง กันบ่กองอาเป๊กแล้วก็เป๋นครูบาต๋นดี จบปริญญาตรี ใผก็หื้อตึงลง ปิ๊กมาเป๊กกะตี้วัดสันโป่ง หลังจากนั้นก็ได้ไปเฮียนต่อ นางนี้ได้จ๋นจบปริญญาตรี เป๋นคนเก่งคนดี แล้วปิ๊กมาวัดสันโป่ง เก่งตึงตางโลก เก่งตึงตางธรรม อยู่ในศีลในธรรม เป๋นคนดีเจ้นลำ งานศาสนาเปิ้นจ้วยตุ้มจ้วยกำ เปิ้นดีเจ้นลำ บารมีมากหลาย ได้มาสร้างวา ได้มาสร้างวัด หื้อคณะศรัทธาปี้น้องญิงจาย ได้มากิ๋นนี่ก็ได้มาตาน เป๋นนาบุญสมปาน บารมีกว้างใหญ่ จะขอนอบน้อมในความเมตต๋าของต้านครูบานะ น้องจะสากราบไหว้ ไหว้สาตังครูบาต้านไท้ บ่ฮู้เป๋นต๋นใดก็ยังบ่หันกำเตื้อ ในวันนี้ฤกษ์งามยามดี ตึงใค่หันสักทีว่าเป๋นต๋นใดกั๋นแน่ บ่กองว่าครูบาสีมาจะขออาราธนา ครูบาแหมครั้ง เจ้า บ่หันสักกำเตื้อเนาะ แม่นตี้เปิ้นมานี่ก็หา คือไปอยู่วัดผาลาด จิตใจ๋เปิ้นก็ตั้ง มาขอตึงเจ็ดครั้ง มาขอตึงเจ็ดหน ขอครูบาไปอยู่ตี้วัดผาลาด จิตใจ๋เปิ้นสะอาดกู้หัวตั๋วคนใน เจ้าแม่นา ครูบาสีมามาขอตึงเจ็ดรอบ อ๋อ วัดผาลาดตี้ไหนเจียงใหม่กา ครับผม ครูบาสีมาก็อาราธนา หื้อครูบามาอยู่ตี้วัดผาลาด ศรัทธาวงศ์วานก็ได้ยกมือกราบ ได้ไปจ๋ำอยู่ แถมกำจ๋นเถิงปี๋ 57 อย่าบอกหื้อฟัง ได้เล่าใผปันตี้เปิ้นเขียนมาบอก ไปจ๋ำพรรษาอยู่จ๊าดไก๋ เปิ้นบ่ใค่ไปเพราะไก๋ปี้ไก๋น้อง ผาลาดลำปางนะครับผม อ๋อ ก็ตะกี้ตั๋วว่ามันบ่ถูกต้อง ครับผม ถามป้อนาฏน้องถามว่ามีไหน ผาลาดเป๋นว่าผาลาดลำปาง อู้กั๋นปี้น้องวงใหญ่หนอ เจ้าแม่นุนเปิ้นได้ไปกำจุนอยู่ตี้วัดผาลาด ครับผม ได้ไปอยู่ตี้วัดผาลาดนะครับเนาะ จ๋นเถิงปี๋ 57 ครับผม ต้านเป๋นคนเก่งเป๋นนักพัฒนา บุญเปิ้นน่าจะขอไหว้ขอกราบ ได้ไปพัฒนาอยู่ตี้วัดผาลาด จ๋นเป๋นวัดวายิ่งใหญ่ หนอนาย ต่อจากนั้นเปิ้นจะไปอยู่ในเลวัดป้อใจ๋ของปี้ไอ้ปอเล่า บ่กองเถิงปี๋ พ.ศ. 57 ก็ได้สำเร็จเป๋นต๋นบุญต๋นเก๊า ครูบ ชัยตี้เป๋นสาธุเจ้า บอกว่าอยากได้วัดส่วนตั๋ว เพราะว่าเปิ้นเป๋นต๋นบุญ ตึงบ่หื้อได้หมองหม่นมัวใน เจ้าแม่นาง ปี้น้องบ้านก๋างก็เซาะหาหื้ออยู่ จ๋นได้เดินตางมาเถิงตี๋นดอย มากอยอ้ายขออยู่ ปี้น้องบ้านก๋างก็เซาะวัดจะหื้ออยู่ มาเถิงดอยตี้นี่เน่อ นางน้อย กั๋นนะปี้น้องศรัทธาก็มากอย ได้มาเถิงดอยได้ตืบตี๋นตึงสามเตื้อ สามเตื้ออีกอะ ครับผม ก็ลมยามแล้งปัดใบไม้สอยๆ ได้มาเถิงดอยนี่เล่า มาเถิงดอยนี้ก็ได้ตืบตี๋นสามเตื้อครับผม ว่าดอยนี้ผีบ่อยู่แล้ว ด้วยบารมีของครูบาต้านเจ้า เถิงดอยนี้เล่าก็ว่าดีนักหนา ตังสถานตี้เป๋นสัปปายะ เหมาะแก่ก๋านตี้จะมาพัฒนาหนอ เจ้าแม่นุ่น เปิ้นก็การุณมาแป๋งมาไป ครับผม ได้ความเมตต๋าจากต้านครูบา พร้อมกับศรัทธาตังเหนือและใต้ ได้จ้วยกั๋นแป๋งวัดไว้ ศรัทธาน้อยใหญ่ก็ได้มาไหว้มากราบ แถมกำ วันนี้นาบุญสมปานจั้งซอสี่สามตี้เฮาได้มาแอ่ว ศรัทธาผามน ศรัทธาบ้านก๋าง แป๋งแผ้วหนตางตี้ในวัดนี้ เจ้า ได้พัฒนามาหลายตางหลายตี้ จ๋นได้สร้างแป๋งวิหาร สร้างตึงศาลา สร้างตึงกุฏิ บ่ได้อุภิมาจ้วยกั๋นกิ๋นกั๋นตานนาใน เจ้าแม่นุ่นได้เป๋นต๋นบุญเป๋นต๋นวิเศษ เป๋นต๋นบุญต๋นโปรดเมตต๋ากับปี้น้องศรัทธาก็ได้มาสังเกต ว่าตี้นี้ตี้ตี้ดีวิเศษ เป๋นสถานตี้เฮาอย่ามาอยู่ แถมกำอย่าได้สร้างแป๋งเป๋นวัดวาอาราม ศรัทธาวงศ์วานก็พร้อมใจ๋กั๋นอยู่ เปิ้นแป๋งศาลาลวดแป๋งวิหารยังพระธาตุเสริมงาม จะแป๋งต่อไปแถมครั้ง เป๋นพระธาตุองค์ใหญ่องค์หลวงเจ้นล้ำ เปิ้นบ่ได้วางเอาไว้เตื้อบ่ ยังบ่ได้แป๋งยังบ่ได้สร้างพระธาตุเสริมงามมาของเฮานี่หนอ หนอ เจ้าแม่นน กั๋นว่ามีบุญเฮาจะได้มาซอหนอ ซอฉลองพระธาตุ เปิ้นยังบ่ได้แป๋งเตื้อนะ ครับผม วันนี้ม่วนอกก็วันนี้ม่วนใจ๋ จั้งซอญิงจายเลวัดคำปอ คนฟังเปิ้นก็ยังบ่ท้อ เลวัดคำปอ เฮาก็ยังบ่เลิก แต่กาจะได้ลำดับ ก็จะได้ลำดาเถิงต้านเจ้าครูบาตี้เป๋นเจ้าอาวาส แป๋งเตียนแป๋งยันต์ สืบจะต๋า มีแผวคาถา ครูบาเปิ้นเก่งล้ำ โอ้ ได้หมดเนาะอ้ายเนาะ ครับผม เอาไว้โปรดญาติโยมนะอ้าย ครูบาดวงใจ๋เปิ้นจ้วยกึ๊ดนะจ้วยสร้าง ปี้น้องจาวบ้านนะใผก็ฮู้ก็หัน เป๋นสำนักสงฆ์ไชยมังคลาราม ปี้น้องวงศ์วานมาจ้วยกั๋นผูกสัมพันธ์ใน เจ้าแม่น้องได้จัดงานฉลองวิหารองค์ใหญ่ ปี้น้องศรัทธาตึงใก้ตึงไก๋ ศรัทธาวงศ์ใหญ่ก็มาจ้วยกั๋นได้ สำนักสงฆ์ก็ซ้ำเป๋นแห่งใหม่ ได้พร้อมใจ๋กั๋นมาตั้งจื้อ ว่าน้ำไชยมังคลาราม แป๋งวิหารปอยหลวงปอยใหญ่ เปิ้นได้สร้างวัดก็เปิ้นได้สร้างวา ลวดได้จัดหากรรมการก่อนนั้น พ อได้สร้างเสร็จเปิ้นก็ได้แต่งตั้ง ป้อน้อยป้อหนานบ้านผามนแต่บ่ลวดแผว ป้อรบผามน และป้อศรีมูลนะบ้านก๋างนี้เนาะ เปิ้นมาเป๋นกรรมก๋านจ้วยกั๋นบริหารวัดวาหื้อยิ่งใหญ่ แล้วก็ยังมีกับตึงอาป้อลี เฝ้าอยู่ตนบุญนี้ได้ เปิ้นสร้างวัดยิ่งใหญ่ กรรมก๋านนี้ไซร้เปิ้นจ้วยกั๋นผ่อครูบา เพราะว่าต้านเป๋นตนโปรดเมตตา เป๋นนักพัฒนา เฮาต้องจ้วยกั๋นผ่อ ได้เป๋นนะตนบุญนะตนโปรดเมตตา ขอได้เป๋นครูบาจ๋นได้สวกไม้เต้า เจ้า เป๋นครูบาเป๋นสาธุเจ้า จ้างซอเฮาอย่าขอยกมือสา เถิงเวลาค่ำลงมาแล้ว ซออยู่แจ้วแจ้วกำเดียวอย่าขอจากลาใน เจ้าแม่นอย้างจากเสียงซอเป๋นดนตรีม่วนม่วน เจ้า แถมท้ายรายก๋านนะเจ้า ด้วยเสียงเพลงนะเจ้า ย้างจากเสียงซออย่าได้เป๋นนะเสียงเพลง อย่าได้บรรเลงมาแบ่งสรรปันส่วนนะ เป๋นนะดนตรีกะจังหวะม่วนม่วน เอาใจ๋คนเฒ่าคนแก่ ญิงจายปากั๋นมานัก ปากั๋นมาหลาย ศรัทธาญิงจายตึงป้อตึงแม่ ขอบคุณป้อแม่มาเป๋นก๋ำลังใจ๋ ลวดมอบรางวัลน้ำใจ๋หื้อจ้างซอจ้างจอย ครับผมก็ขอบคุณนะครับเนอะ ทุกรางวัลน้ำใจ๋นะครับผม ของปี้น้องบ้านเฮานะครับผม ขอบคุณแบงค์ซาว ขอบคุณแบงค์ร้อย พวงมาลัยน้อยๆ ตี้มายื่นบนพาม ขอบคุณปี้น้องตี้มานั่งฟังผ่อ จ้างปี่จ้างซอจ๋นปอค่ำแลงยามเนาะ เจ้าแม่ในอยู่เป๋นก๋ำลังใจ๋หื้อจ้างซอจ้างปี่ ครับผม ย้างจากเสียงซอนะครับเนาะ เฮาจะเป๋นเสียงเพลงนะครับผม เป๋นแถมท้ายรายก๋านดนตรีหื้อปี้น้องบ้านเฮานะครับ เสียงจ้อยเสียงซอเอาเต้าอี้ก่อนบ่ นับว่าเสียงซอก็ได้มาเต็มตี้ บ่าเดี่ยวก็ว่าบทบาทนี้ จ้างซอจ้างปี่จะขอลาขอเลิก หน่อใน จ้างซอจะขอกราบอภัย ลวดขอจากไปปงซอปงปี่ เลยว่า ครับผม ขอบคุณทุกเสียงปรบมือนะครับเนอะ ใผปรบมือขอเก็บก่อนคน 20 บาท 20 บาท โอ้ บ้านี่ก่อน ครับผม ย้างจากเสียงซอนะครับเนาะ เฮาจะเป๋นเสียงเพลงนะครับเนาะ แถมท้ายรายก๋านนะครับ ปี้น้องบ้านเฮานะครับเนาะ แถมท้ายรายก๋านนะครับ มิตรรักนักเต้นทุกท่านทุกคนนะครับผม มาเต้นมาหนัวกับศิลปินจ้างซอเฮาได้ ตังผามรำวงปู๊นแล้วนะครับผม มาตังเป้นเนอะ มากับศิลปินจ้างซอเฮานะครับผม สำหรับศิลปินจ้างซอในวันนี้ต้องขอขอบพระคุณนะครับผม แขกผู้มีเกียรติทุกท่าน คนเฒ่าคนแก่ ปี้น้องคณะศรัทธาทุกท่านทุกคนตี้เป๋นก๋ำลังใจ๋หื้อกับจ้างซอเฮาในวันนี้นะครับเนาะ วันนี้วันค่ำตวยกั๋น เสียงปี่เสียงซออุ้มงานหื้อปี้น้องบ้านเฮานะครับ เนาะ เรียนเจิญนะครับเนาะ ย้างจากเสียงซอแล้วนะครับผม เฮาจะได้เป๋นเสียงเพลง นอกจากก๋านงานเฮาในวันนี้นะครับเนาะ จะมีเสียงซออุ้มงานแล้ว ต้นผ้าป่าเฮาก็ยังมีอยู่เนาะ มาฮ่อมตวยกั๋นได้นะครับผม บุญกิ๋นบุญตาน กิ๋นตานหยาดน้ำทำบุญ หลงใหลจักสุขสบายในภายภาคหน้า อันนี้รางวัลแถมท้ายนะ ขอบคุณ เจ้า สำหรับรางวัลน้ำใจ๋นะครับเนาะ เจ้า อันนี้แม่เลี้ยงหยังครับผม แม่เลี้ยงศิริรักษ์นะครับเนาะ ปี้น้องบ้านใดครับผม ลุกตังใดมาครับ เอ้า ปี้น้องเหล่ายาวนะครับเนาะ ปันรางวัลตึงจ้างซอจ้างปี่ตวยกั๋นนะครับ ของจ้างปี่นะเจ้า ขอบคุณสำหรับรางวัลน้ำใจ๋นะครับเนาะ เอามาตึงเตื้อก็บ่จะกูนแก้ว แล้วก็ยังมาเติมมันเต็มๆ แก้วเนี่ย แม่เลี้ยงศิริรักษ์ ฮ้องหมู่ฮ้องจูมาตังเป้นเนาะ ดนตรีอย่าเล่นลันเนาะ ปี้น้องเหล่ายาวมาตังเป้นเนาะนะครับผม เสียงเพลงนะครับผม เอาใจ๋ปี้น้องบ้านเฮากั๋นก่อนนะครับเนาะ แดดร่มลมตก เจ้า จังหวะลงแรงแล้วนะครับ